배수호스 사용방법 건조기 배수호스 설치 전 물통에 잔수를 비워주세요. 건조기 뒷면의 호스 중에서 제일 아래쪽 배수호스를 분리해주세요. 분리한 배수호스를 중간 부분에 연결 시 빠지지 않도록 잘 고정해서 끼워주세요. 제품 구입 시 제공된 배수호스를 뒷면 제일 아래쪽에 빠지지 않도록 잘 고정해서 끼운 후 반대쪽은 배수구 쪽으로 연결하세요. 배수호스 끝단이 배수구에서 최소 70mm 이상 떨어지도록 설치하세요. 배수구 냄새가 제품 속으로 유입될 수 있습니다. 배수호스 끝에 물이 잠기지 않도록 설치하세요. 배수호스 길이가 길 경우 제공된 케이블 타일을 이용하여 호스를 반듯하게 정리해주세요. 바닥면에 평행이 되도록 호스를 설치하고 배수관에 동그랗게 말아 케이블 타이로 고정해주세요. 호스가 꺾이거나 손상되면 동파 또는 누수가 발생할 수 있습니다. 건조기 물통을 사용하시고 싶으시면 배수호스를 분리하고 물통호스를 연결해주세요. 보호 물부 Agricultural 보호 물부 뭐 ires 으 다음 영상에서 만나요.